이 얘기를 한 후에 덩박 다시 떴다. 산모를 먹인 후 2, 3일이 지났던가. 너무 마누라 이 아이 젖좀 먹이고. 그때여 각시 부인은 산후손대 없어 찬물에 손을 댔던가. 뜻밖의 산후 결정이 일어난 뒤 전신을 꼼짝 달싹 못하고 아이고 머리야 아이고 허리야 아이고 다리야. 사대 삭시 6천 마디가 아니 아픈 데가 전혀 없네. 각시 부인 아무리 생각해도 살 길이 전혀 없는지. 손길 잡고 유언하고 죽더니라. 아이고 여보 가쿠님 내 평생 먹은 마음 안 못 보신 가장님을 500년 보냐다가 불행만세 당하오며 초중장사 마친 후에 니를 쫓아 죽자더니 천명이 이뿐인가 이년 어디 끝쳤는지 할 일 없이 죽게 되니 눈을 감고 가면 아무도 우리 가정 어놓니라 지어주며 교사 꽁대니라. 사고 묻힌 혈혈단신 의탁할 곳 바위 없어 지탱막대를 터지고 더듬 단니시다. 구름에도 떨어지고 돌을 채여 넘어져서 신세 자탄 우는 모양 내 눈으로 본 듯하고 기하를 온 이기여 가가문 전 당도하여 밭좀 주 슬픈 소리 기에 쟁쟁
잔뜩 다 죽은 혼백인들 자마 어찌 듣고 보랴 영상대찰 신공들여 40일 후에 낳은 자식 저 한 번도 못 먹이고 얼굴도 채 모르고 이 지경이 웬일인고 저 일을 생각하니 헐보만 한천 길을 눈물 겨워 어이가며 앞이 맥혀서 이갈 여시오 가꾸님 빈마을 기떡언니 정치나게 지내시 저 아이를 안고 가서 젖좀 먹여 달라 하면 갈색이 하오리다 저 자식이 죽지 않고 제 발로 걷그들랑 앞을 세우고 길을 물어 내 구름 앞을 찾아왔겨 가르쳐 오녀의 상봉을 하게 하고 할 말이 장차 무궁하나 숨이 가빠서 못하고서